Hi guys, welcome back to the channel. If this is your first time watching me, hello, nice to meet you. My name is Rochelle, and if this is you coming back, hello again. So yesterday, actually Friday, my brother turned 25. And so yesterday we had a party with the family, which meant that I couldn't do any filming whatsoever, which is fine because I really rather spend time with my family because I don't see them a lot. So it was a really nice time and I can catch up on filming. So it's all fine. I'm excited to get into this because this is the first episode of Wandy Good Day. As for next week, you're probably gonna get episode 2 a day later as well, because next week is my cousin's 21st birthday, so we have to be there as well, of course. Some ages are pretty special, right? 25, 21. It's some ages are special, so we've got to be there for the people that we love. Yes, let's get into episode 1 of Wandy Good Day. I will put this one up as the 5th series for early access over on Patreon. So if you want to watch it quicker, check that out. It's the first link in the description. So yes, let's get into episode 1 of Wandy Good Day. It's starting right here. That's crazy. They turn it around. Okay, well. What else to say? Have a good day? Nice. I really like that one. Not 5 seconds. I mean, sir, I would have known. I would have known what to choose. So, I did watch the special last week. I watched it by myself. Some interesting things I thought were that Tora's character and Flo's character are already an established couple, which I think is nice. The grandma. I really thought the grandma was interesting. Very interesting woman. Nice. It made me more curious to the series, and it made me more curious to
how they filmed it and created it. So I can't wait to see the behind the scenes. Drake is representing. We love it. บางทีคนที่มึงตามหาอยู่อ่ะอาจจะอยู่ใกล้ๆตรงมึงก็ได้นะเว้ยไอ้ดีมึงกำลังจะสารภาพรักกับกูเหรอก็ได้แต่มึงต้องไปก่อนขนคิ้วมึงก่อนนะกูเห็นคิ้วโดกๆของมึงทีไรเนี่ยกูหมดอารมณ์ทุกทีเลยว่ะสักบุรีคิ้วหัวThat's also interesting to me. Thor and Grade are brothers, and Thor plays the older one, even though it's the other way around, I'm pretty sure. Yeah, it is the other way around, because Grade wasn't used to Thor calling him P. I mean, the other way around. Grade was calling Thor P, and Thor wasn't used to that. Which I understand. He's a doctor. Not from under. Oh my god. Does he already feel like treadmilling? เออดีแต่ว่าน้องมีนัดแล้วอ่ะพี่เอ๋น้องมีนัดก็เลื่อนนัดไปก่นดีครับเรื่องนี้กูซีเรียสมากกูเห็นมึงขยับไหล่ติดๆขัดๆกูว่านะมึงรีบไปเช็คก่อนดีกว่าเออใช่รีบไปเลยเช็คก็เช็คฟรีโรงพยาบาลเขาจะผ่อนให้เรื่องสาวไปทีหลังก็ได้ปะสาวไหน
Oh, is he not supposed to be with someone? หมายถึงพวกแฟนคลับที่ not allowed to ไอ้ยักษ์กูบอกมึงแล้วใช่ไหมว่าเป้าหมายตอนนี้ของมึงคือเป็นแชมป์โลกแบบพี่กับพ่อให้ได้โอเครู้เรื่องไปให้ก็ได้I like that they're using the yellow and purple colors. It's a really nice combining. And I actually really enjoy purple colors. So. Oh, well, there he is. Hello, sir. Latte, one me one no. Yep, sir. A little bit. Hi, hub. พี่เต๋อจำได้ด้วยครับได้ดิของโปรดีนะทำไมพี่จำไม่ได้ขอบคุณนะครับสวีทListen, he's doing everything. See, I get why he likes him. I get why he likes him. Sorry, you are doing the most. ขอโทษครับดีกินเลิฟแบบเนี้ยมันเสียภาพลักษณ์หมอแผนกเราใช่ไหมครับพี่เต๋อขอโทษทำไมเราพี่ว่ามันน่ารักดีหรอdoing the most ที่มีตัวต่อเดี๋ยวดีก็จะลงเวลาเหมือนกันครับงั้นเจอกันนะกีลงมาค่ะกีลงมาสิคะไอ้เก๋ามึงมานอนทำไมตรงนี้เนี่ย Oh my god so funnyว่ามึงมานอนทำไมตรงนี้มานอนทำใจทีนี้มึงเห็นยังว่ากูไม่ได้คิดไปเองนะเว้ยพี่เต๋อแม่งไนท์จากกูสุดๆเลยว่ะไอ้ดีว่ามึงใจเย็นก่อนเว้ยนี่มันก็จะ8ปีแล้วนะเว้ยที่พี่เขาทำตัวน่ารักกับกูแบบเนี้ยตั้งแต่วันแรกใจมันก็สั่นไหวระดับ 3-3.9 ริกเตอร์แล้วเว้ยเป็นการสั่นไหวเล็กน้อยคนที่อยู่ในอาคารรู้สึกมันมีรถไฟแล่นผ่านแล้ววันที่พี่เขาชวนกูมาทำงานที่เดียวกับพี่เขานะเว้ยใจกูมันก็สั่นขึ้นไปอีกอ่ะระดับแบบ 5-5.9 ริกเตอร์เลยว่ะเป็นการสั่นไหวรุนแรงเป็นบริเวณกว้างสิ่งของที่อยู่ในอาคารเคลื่อนที่วันที่พี่เขาชวนกูซื้อคอนโดที่เดียวกับพี่เขามึงคอนโดเดียวกันนะมึงคอนโดมึงก็คอนโดเดียวกับกูเลือกเฟอร์นิเจอร์กูทุกชิ้นดูแลกูทุกอย่างขนาดเขาเย็นอ่ะเขาแทบจะป้อนกูเลยนะเอ็นหัวใจมึงเลยสั่นระดับ6-6.9ลิตรเกิดการสั่นไหวรุนแรงมากบ้านมึงเริ่มเสียหายพังทลายว่ะแล้วเมื่อกี้มึงเห็นใช่ปะใจกูแม่งฟูแบบทะลุ7 ลิตรไปแล้วเว้ยเป็นการสั่นไหวร้ายแรงอาคารและตึกเสียหายไปอย่างมากสิ่งที่อยู่บนพื้นกระเด็นขึ้นมาเหมือนกับหัวใจของหมอวันดีเพื่อนรักของกูไงสุดๆเลยว่ะเพื่อนกูว่างานเนี้ยพี่เขาคิดเหมือนกูเว้ยถ้างั้นทำไมเขาไม่ขอเป็นแฟนพี่เขาเป็นผู้ใหญ่กว่าปะแถมเขายังเป็นพรีเซนเตอร์โรงพยาบาลด้วยอ่ะเขาคงพูดลำบากแต่ไม่ต้องกลัวนะเว้ยกูจะให้ทุกอย่างมันง่ายเองเว้ยรายการกูจะขอพี่เขาเป็นแฟนเองเลยเหรออีก2 วันนะเว้ยจะถึงวันครบรอบ8 ปีที่กูพี่เขารู้จักกันมาวันนั้นกูจะลงมือขอเว้ยมึงรู้จักปะเนี่ยเลข8เลขมงคลอินฟินิตี้หลังนี้ชั่วนิรันดร์ว่างั้นงานเนี้ยมึงเตรียมฉลองความรักให้กูให้เต๋อได้เลยนะครับเดี๋ยวรอดูครับหมอดีคะครับหมอนกอยากคุยด้วยอะค่ะ
เรื่องเดิมเหรอครับค่ะเวลาเดิมเป๊ะเลยเหรอครับเป๊ะเลยค่ะครับพี่นกดีพี่มีเรื่องรบกวนหน่อยดีดียังไม่ลงเวรใช่ไหมคนไข้พร้อมหรือยังครับคุณครับListen, great is beautiful. Oof, beautiful. Like I said. Just the wrong call she with my being friend with me that night. เป็นหมอคุณก็ไม่ได้เป็นอะไรนี่ครับเป็นดิไม่เป็นจะมาหาหมอไหมหมอหมายถึงว่าคุณไม่ได้เป็นลมหรือว่าสลบไปแล้วเมื่อกี้ที่หมอเรียกเนี่ยทำไมไม่ตอบครับก็ผมปวดท้องอยู่ไม่ได้ตอบแต่มันเป็นมารยาทนะควรตอบสักนิดนึงหรือเปล่าถ้าพร้อมแล้วก็มาเริ่มตรวจกันดีกว่าผมขอคุยธุระสำคัญกับเพื่อนสักแป๊บนะครับหมอนี่คุณครับเวลาของคนไข้ที่เขารออยู่ข้างนอกอ่ะก็สำคัญไม่ต่างจากเวลาของคุณนะครับครับแต่ว่าผมบอกว่าขอคุยธุระแป๊บนึงไงครับหมอฟังไม่เก็ตหรอหมอมาถึงผมแล้วหมอถือซะว่าเป็นการทำโซเชียลมีเดียดีท็อกซ์กันนะครับจะได้ช่วยคนไข้กลับมาอยู่กับตัวเองโฟกัสความเป็นจริงข้างหน้าเรียนช่วยเพิ่มความสุขได้ด้วยนะลองลุกแข็งขึ้นครับยกสุดได้แค่นี้เหรอได้แค่นั้นเจ็บไหมครับก็ไม่นะไหนบอกไม่เจ็บไปโดนอะไรมาครับในประวัติไม่ได้บอกว่าพวกผมเป็นนักมวยโดนน็อกแล้วล้มตอนล้มกระแทกพื้นเนี่ยได้เอาหน้าอกกระแทกพื้นได้ไหมครับมีอาการหายใจเหนื่อยๆหรือว่าลำบากบ้างหรือเปล่าผมชนะแล้วก็ยังไม่เคยแพ้น็อกใครด้วยเดี๋ยวหมอขอฟังเสียงปอดกับหัวใจหน่อยนะหายใจเข้าลึกๆครับMillie. I was gonna say, they really have to make this a moment. ความจริงเคยดูข่าวกีฬาบ้างไหมไม่รู้จักผมจริงเหรอนอกจากอาการอักเสบที่ไหล่เนี่ยนอกนั้นก็ปกตินี่นะครับเว้นแต่อาการอยากให้คนอื่นสนใจตัวเองมากมากถ้าอยากรักษาโรงพยาบาลเรามีแผนกจิตเวชที่เก่งมากเลยนะเดี๋ยวหมอส่งตัวให้ตัวตึงกับเราอ่ะถ้าเป็นคู่ชมความไปแล้วนะนี่หมอต้องเล่นตัวให้ด้วยไหมครับเนี่ยหมอเล่นให้ได้นะอุ๊ยกลัวจังเลยอ่ะแม่งโคตรปวดประสาทเลยว่ะเหมือนบ้าเลยว่ะนี่มันไม่ได้กลัวที่พี่นกเขาโยนเคสให้มึงแล้วเอาไปลองที่คนไข้ใช่ไหมไม่เกี่ยวเว้ยปวดคนกันมั้งแต่มึงต้องเห็นหน้ามันนะเว้ยโคตรหลงตัวเองเลยอ่ะนี่กูอยากทำเรื่องส่งไปจิตเวชให้มึงรักษาเลยขนาดนั้นเลยเหรอเฮ้ยกูว่ามึงใจเย็นก่อนลงเวรแล้วกลับบ้านไปนอนไหมให้ลมดีขึ้นก่อนเดี๋ยวกูมีคนไข้ต่อแล้วกูไปกันนะ
พาคนไข้รับหลังแบบนี้นะมารยาทเพราะว่าหมอโอ้นี่คุณยังไม่กลับบ้านกลับผมว่าพลาดสติเด็ดแบบนี้หมอโรงพยาบาลเอกชนอันดับต้นๆของกรุงเทพแอบเอาข้อมูลคนไข้มาเลยครับฟ้องดีไหมนะหนักนี้มีคลิปเสียงอัดไว้เหรอครับเหลือเหรอน่าเสียเชียวแล้วที่โซฟาฉันเมื่อกี้หายไปไหนแล้วอ่ะฮัลโหลครับหมอวันดีอยู่ไหมครับนี่คุณฮัลโหลผมไม่ใช่เพื่อนของคุณครับผมต้องใช่เพื่อนของคุณนะครับเอาเลยคุณอยากทำอะไรก็เชิญทำได้อย่างหมอเนี่ยผมทำไม่ลงยังไงก็หวังว่าเราจะไม่ต้องเจอกันอีกนะครับหมอวันดี What you wish for is not always what you get, sir.Normally they say what you wish for is what you get, but it's not always the case. พัฒนาแผนของเราเนี่ยให้เป็นศูนย์ความเป็นเลิศด้านออร์โธโปดิกส์นะมีหน้าถึงได้ไปสปอนเซอร์นักมวยปากเสียงครับเบาๆหน่อยวันดียังไงเธอก็เป็นหมอแล้วเขาก็เป็นคนไข้นะฉันเห็นแล้วอาจารย์อยากให้เราเตรียมตัวแผนครับเตรียมตัวไปเรียนต่อเขาจะให้ทุนแต่ว่ารุ่นแรกเนี่ยจะให้แค่คนเดียวแล้วเธอ2คนเนี่ยก็เป็นคนที่บอร์ดเขาเลือกแล้วให้เป็นคู่ชิงทุนกันผมเนี่ยนะอาจารย์จะได้เป็นคู่จับมือชิงงงกับพี่เต๋ออ่ะอย่าตอบคำถามคือยังงงล่ะแฟนนางงามเหมือนกันนะครับเพื่อนเล่นหรอครับเล่นเราเล่นค่อยๆคิดแล้วก็ตัดสินใจดูก่อนละกันว่าสนใจชุดนี้หรือเปล่าได้ครับไม่สนนะพี่เยะยังไงคราวหน้าก็ต้องเปลี่ยนหมอหมอคนนี้แม่งควรเตรียมชิปเจอกันคราวหน้าจะสัดหน้าให้มึงใจเย็นก่อนกลับมาไม่คุยกันเออโอเคไม่เอาตอนนี้ก็ดีนะเสร็จยังอ่ะแป๊บนึงพี่โอ้ยแฟนแฟนเว้ยร้อยเพื่อนจันไม่ใช่แฟนทำถึงไหนแล้วแกโจทย์ได้ยังเดี๋ยวดูดิเดี๋ยวมีจะทำค่ะนี่ฉันทำให้แล้วพี่ก็ไปส่งอาจารย์ได้เลยส่วนนี้วิชาส่งทางเมลเดี๋ยวฉันจัดการให้ไม่เป็นคุณเนี่ย She's doing his work โอเคสงสัยปีนี้พี่ครูจะจบจริงๆแล้วมั้งมีแต้มพอช่วยแบบนี้ด้วยความยินดีครับคุณลูกค้า That's what I said พี่ก็เอาเวลาไปแข่งไปซ้อมได้เลยที่เหลือฉันจัดการให้So he is still in the university, or still a student. You own hey. Propyot. Nice to see you, boy. Okay, anyway. What did you mean? เมื่อกี้เพิ่งสอนพิเศษเด็กม.ปลายไปนี่ยังจะแบบรับทำการบ้านแทนได้อีกความจนมันน่ากลัวนี่พี่ไหนแกบอกว่าไฟนี้แกจะมาดูพี่ชมนะแล้วทำไมฉันบอกว่าฉันว่างฉันจะไปแต่พี่ก็เห็นนี่ว่าฉันต้องติวเด็กๆอ่ะก็เห็นแหละแต่ว่าพี่นิ้วสองคนเลยพี่ยะฉันว่าเราคบกันแบบนี้ก็สบายใจดีนะแต่ของยังส่งไปไม่ถึงปลายทางเลยมึงรีบดีกลับแล้วหรอให้มันไปซะหน่อยได้ไหมเอ้าเขาเรียกว่ารู้ทันเรื่องเดียวมาเดี๋ยวอธิบายกันบ้านให้ฟังต่อก็ถ้าเป็นวิชานี้เนี่ย Wait, is she or she not into him like that? Because I'm not sure. From the trailer, from the first teaser, I mean, it seemed like she was, but...สวัสดีซะด้วยนั่นดิใจตรงกันจังนี่พูดกันเลยเมื่อเลยนี้ค่ำๆพี่เต๋อไม่มีเวรใช่ป่ะครับใช่งั้นเราสองคนไปกินข้าวกันไหมพี่พอดีว่าดีมีเรื่องอยากคุยกับพี่ด้วยจริงดิพี่ก็มีเรื่องอยากจะคุยกับดีเหมือนกันจริงเหรองั้นเดี๋ยวดีส่งโลเคชั่นดังให้นะ
แล้วเราสองคนจะไปด้วยกันหรือว่าไปเจอกันที่นั่นดีครับเจอกันที่นั่นก็ได้นะพอดีพี่มีนัดคุยกับรายการยูทูบก่อนนะ Not a YouTuber ไปเจอกันนะไปเจอกันOh my god, stop it, sir. Stop it, because it's not what you think. ปิดตำนานพี่น้อง8ปีแต่จะเปิดตำนานคู่รักแห่งปีแทนของมึงเดี๋ยวคุณรอดูมึงรอดูได้เลยต้องร้องขอชีวิตมาเป็นแฟน with me ได้ไหมเซกอะหรือเก็ตปะไม่เก็ตว่ะเข้าใจง่ายมากเลยเว้ยไอ้เก๋ามากกว่านี้มึงคุณอะไรเนี่ยไอ้ดีโอเควะเนี่ยมึงเลิกถามทำไมว่ากูโอเคไหมก็กูไม่โอเคไงกูเลยมาถามมึงเนี่ยแล้วมึงเกิดอะไรขึ้นล่ะมากินข้าวแบบนี้แล้วนึกถึงมาก่อนเลยเนาะนี่เรารู้จักกันมากี่ปีแล้วเชี่ยพี่เต๋อแกเปิดเองเลยวะแล้วมึงตอบไปว่าไงอะ8ปีครับวันนี้ครบรอบ8ปีพอดีโชว์สกิลความทรงจำเทพไปหนึ่งจริงดิก็วันนี้เมื่อ8ปีที่แล้วดีเป็นน้องปีหนึ่งส่วนพี่เต๋อเป็นประธานเชียร์เป็นชี่ที่ชอบไปลงเวลาเชียร์นะเราเนี่ยชอบทำที่เป็นห่วงทุกเดย์เลยนะเชียร์มาจนถึงทุกวันเนี้ยพี่ยังเป็นคนดีตลอดเลยเฮ้ยมันก็ดูอินเดอะไรโมเมนต์แล้วนี่ว่าก็ใช่ไงมึงตอนนั้นนะเว้ยกูรวบรวมความกล้าทั้งหมดที่มีแล้วก็พี่เต๋อเราก็รู้จักกันมา8ปีแล้วนะพี่ดีว่าดีชอบพี่เต๋อนะครับแล้วดีก็รู้ว่าพี่เต๋อหรือว่าดีชอบพี่เต๋อแบบไหนอ่ะดีพี่ก็ชอบดีนะBut not like thatชอบดีแบบนั้นเชียร์ชอบฟิลเวอร์แล้วที่ผ่านมามันคือยังไงนะพี่พี่น้องไงพี่น้องแล้วที่ผ่านมาที่พี่เต๋อคอยทำดีกับดีคอยเทคแคร์ดีตลอดดีว่ามันไกลเกินคำว่าพี่น้องอยู่นะดีฟังพี่นะพี่ชอบผู้หญิงดีให้พี่พูดอีกทีพี่ก็ยังตอบเหมือนเดิมกันแหละพี่ชอบผู้หญิงจริงๆหมอขวัญเหรอพี่หมอขวัญทำไมอ่ะก็พี่เต๋อชอบผู้หญิงแซ่บๆแบบหมอขวัญอ่ะแบบที่พวกนั้นมันเมากันจริงๆใช่ปะไม่เกี่ยวเลยดีเกี่ยวดิพี่ไม่งั้นทำไมพี่ถึงไม่ชอบดีอ่ะดีตอบมาดิพี่ถ้าไม่เกี่ยวกับว่าดีเป็นผู้ชายหรือผู้หญิงอะทำไมพี่ถึงไม่ชอบดีดีจืดจนประสาทพี่อะจืดจนประสาทพี่จืดจนประสาทพี่เฉยเกินไป
โอเคดีเก็ตละการที่ดีพยายามทำตัวดีมาตลอดเพื่ออยู่ในสายตาพี่มันจืดเกินไปทำตัวดีๆแม่งจืดเกินไปใช่ป่ะพี่ดีมันไม่ใช่แบบนั้นนะเว้ยยังไงดีก็เป็นน้องพี่เสมอนะอย่างนี้มันก็ปิดตำนานพี่น้อง8ปีแล้วดิยังเว้ยแต่เกือบละยังมีต่ออีกนิดโอ้ there's more ดีดีเดี๋ยวก่อน I thought I was doneThat's too much. You just turned him down and then you're asking for something too? Oh my god. Not wild. He said wild. Oh my god.Seeing in like this is so different. I really enjoy it. I really enjoy it.Wait, but he's drunk now. Is he even recognizing him or not?
I wonder. Oh, he does recognize him. Okay. I'm not trying to come over as... Right. ใครตามกลับบ้านทางนี้เว้ยไปไหนมาก็ไปเที่ยวดิกลับคนเดียวหรอถามไหม Not in front of people. There's people sitting there. Just don't long call she with my been fine with me by my Oh my god, he's so weird. Not dancing like that. Not hanging there like that. How is he gonna convince him? Hang on. No wait, how is he gonna convince him? Is he falling asleep? No, really? Is he falling asleep? He's gonna do the call. I think, yeah. สวัสดีครับ
พอดีว่าผมไม่ใช่ครับครับครับผมหมอบ้าเก่านะครับคืออยู่กับหมอวันดีหรือเปล่าได้ถ้ามันเมามากเนี่ยคือไปส่งมันเลยนะคือผมไม่ใช่ฮัลโหลฮัลโหล Oh my godHow is he going to be able to stand up? That's crazy. Oh my god, I've never seen something like that. It's the first time. They must have laughed a lot behind the scenes.Wow, he convinced them pretty quick. So this is his home with the signs. I like that. Not everything on the ground. My goodness.Like I said in the beginning, I would know. I would know. Just to make sure I'm not that kind of girl, but I would know and I would try and get more out of it too. We all know they're gonna end up together, but like, yeah, I would try and do that as well.So I'm not that kind of girl, just so you know.
ะคิวตะคิวnot the eclipse. I was gonna say they are the Q boy, huh? This is from the same director as the eclipse, but this is totally different from that. I see you, girl. I see you. No, baby. แล้วไหลเป็นยังไงบ้างดีขึ้นแล้วสงสัยยาที่สั่งให้ดีขอตรวจหน่อยทีokay well ขอบคุณที่มาส่งแล้วนายก็ไม่ต้องลำบากใจนะคนไหนเหรอครั้งเดียวพอจบเรื่องทุนเนี่ยตัดสินใจแล้วใช่ไหมสบายมาถึงขนาดนี้แล้วอะถ้าดีหันหลังกลับก็หมาดีครับพี่คิดถึงยาจังเลยอะถามจริงยังโสดอยู่ป่ะเนี่ยหาแฟนสักคนสิเราสองคนมาเป็นแฟนวิบินิฟิตกันไหมโอ้ nice this is nice wellI hope you guys enjoyed episode 1 with me. I have to say I really enjoyed it. It's, like I said, it's totally different from what we saw before of the director. It's definitely more on the comedy side, but there are some serious topics in this and some serious representation that I love. I'm talking about Drake's character, of course.Yeah, I really enjoyed it so far. I hope you guys enjoyed it with me. If you did, leave a like, make sure to subscribe if you're interested in seeing anything else. This series, like I said in the beginning, is up for early access, so be sure to check that out if you want to. And yeah, see you next one.